कटिंग बोर्ड सब घूमने मारा నాన్నగారికి అందరినీ ఆ చిన్నప్పుడు కథలు అన్ని ప్యాక్ చేసి రైలు మంది వంకాయ अभी चल रहा है ये అవసరం లేదు मुंह लगा हुआ है ना చట్నీ కానీ పప్పు కానీ అన్ని కవర్ ఉంది కదా కవర్ कूलर है ये किसका है అమ్మా అన్నం పెట్టారు చెత్త వాళ్ళు వచ్చారు చెత్త పెట్టారు చెత్త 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 వాళ్ళు వచ్చారు చెత్త బండి వచ్చారు सब मार देना